สบายดีจ้าทุกคน สวัสดีเด้อพี่น้อง น้องๆ ก็เมือแล้ว เมือเบิดแล้ว อิ่มเบิดแล้วพี่น้อง เมือกันเบิดแล้ว 3 ทุ่มกว่า 3 ทุ่มครึ่ง ฮักก็เมือเมื่อกี้หนึ่งนี่พี่น้องเอ้ย บัดนี้ก็อยู่กันสองสามคน สองสามคน มานาน้อยก็สินอนแล้ว หลับตาปิบๆ แล้วก็สิมาตอบคอมเมนต์ สิมาตอบคอมเมนต์อัน FC เนาะ ให้เกียรติเพิ่น เพิ่นเป็น FC พี่น้องเอ้ย เพิ่นคือ FC ต้องให้เกียรติเพิ่น เว้าอีกแล้วเรื่องบักแดงน้อย ถ้าเบิ่งคลิปข่อยอธิบายชี้แจงหั้นนะ ก็เบิ่งให้มันเบิด ถ้าเบิ่งให้มันจบ ก็เข้าไปเบิ่งหลายๆ คลิปน่ะเด้อ เว้าพื้นบักแดงน้อยนี่ก็ได้ อย่าซุมาเว้า คือโตนี่เป็นห่วงเป็นใยมันเกินกว่าเหตุหลายเด้อ ตัวเองสบายใจไม่นึกถึงแดงน้อย ว่าซั่นได๋ บักแดงน้อยกูเลี้ยงดูมัน กูเบิดเงินเดือนหนึ่ง 3,000 บาท เฉพาะบักแดงน้อย สิบ่นึกถึงได้ใดๆ หัวอาหาร มึงว่ามันถืกบ่ หัวอาหารหมา กระสอบหนึ่ง 500-600 มันบ่ได้ใช่แต่ว่าหัวอาหาร ไม่ว่าทั้งไก่ทอด ทั้งขนมเซเว่น ซื้อให้มันกิน ซื้อให้มันแดกนะ สิบ่นึกถึงแบบใด กูถามแหน่ เนาะ อย่ามาเว้า ให้ตัวเองดูดีหน่อยไป บักแดงน้อยมันบ่แม่นสมบัติมึงดอก มันเป็นสมบัติกู บักแดงน้อยมันเป็นลูกกู ถ้าสิเว้าเลยนะ กูเลี้ยงดูมัน กูหมดเดือนละ 3,000 บาท เฉพาะบักแดงน้อยนี่ นะ ถ้ากูบ่ฮักบ่แพงมัน กูเอามันไปปล่อยวัด แล้วกูบ่เอามันมาอยู่นำดอก ที่ว่าเอามาจากระยองน่ะ เพราะหยัง เพราะกูสงสารมัน แล้วกูจั่งไปเอามา มันอยู่ระยองมันเร่ร่อน มันไม่มีบ้านอยู่ เข้าใจบ่ มันไปอยู่เฮือนคน มันบ่ได้อยู่ในบ่อ มันบ่ได้อยู่นำปู่แหลม ย่าตามันบ่ได้อยู่ เพราะว่าปู่แหลมกับย่าตามันมีหมา มันผิดกัน เขาบ่เห็นมีเจ้าของเขา เขาก็ไปทั่วทีปทั่ว เข้าใจบ่ มันบ่อยู่เฮือน มันไปทั่วทีปทั่วแดน มันหิว ก็สิอยากเอามันมาหั่น เข้าใจบ่ คนอื่นเขาเลี้ยง เขาก็สิเลี้ยงส่ำใด เขาบ่ได้เลี้ยงมันมาแต่น้อยจนใหญ่ ซั่นข้อยสิเอามาเฮ็ดหยัง สักก็ย้อนว่าคำว่าบาปกรรมนี่แหละ อย่าเว้าผลึกหลาย เว้าหยังก็ได้ อย่าเว้าโอเวอร์หลาย เว้าให้เฮา ป่านนี้อดข้าวตายไปแล้วมั้ง มื้อเช้านี่ข้อยเฮ็ดคลิปไปแล้วเด้ ข้อยโอนเงินไปให้เขาเจ้าซื้อหัวอาหารให้มัน 800 บาท เขาโอนไปแล้วเรียบร้อย พอทั้งเบิดเราก็แจ้งมา เขาบอกซื้อขนมให้มัน ซื้อไก่ทอดให้มันนำเด้อ ว่าเพิ่นอาศัยเพิ่น เข้าใจบ่ อาศัยกัน คือสิมาเว้าแบบนี้ มันเราเป็นตาโมโหดีนะเนาะ คอมเมนต์แบบนี้เนาะ แล้วมั้ง อยากเอามาเลี้ยง ก็ไม่สนใจ ทำเวรทำกรรมกับหมา จัง ใส่คำนะ ใส่คำมาคำ ทำเวรทำกรรม ตัวเองวันหนึ่งกินไม่รู้กี่รอบ เอากินไม่รู้กี่รอบ กูก็ไม่ได้เอาเงินมึงหรอวะ กูไม่ได้เอาเงินมึงหรอวะ มาซื้ออยากซื้อสเต็กแดกห่า มึงไม่ได้มาเลี้ยงดูกูหรอวะ เอานะแม่ มึงส่งเงินให้กูนะแม่ กูสิกลับเมือหาบักแดงน้อยนี่ ส่งมาเงินนะ 5,000 บาท เอานะแม่ คันมึงสงสารมา ส่งมาให้กู 5,000 บาท กูสิกลับมาเบิ่ง มาถ่ายคลิปให้มึงเบิ่งบักแดงน้อยนั่น อย่าไปฟังหลายช่องหีแดกหีดำทั้งหลายนะ แดงน้อยอยู่ระยอง ก็ดีอยู่แล้ว ไม่รู้จะเอามาทรมานทำไมวะสัน มันดีหม่องใด เพิ่นไปเห็นนี่ มึงเห็นอีหยัง มึงจะว่ามันดี มันอยู่แบบใดมันดีนั่น บ่ มันฮอดบ่ได้กินอิ่ม เฮือนหลังนั้นผู้เขาเลี้ยงหมา เขาก็เลี้ยงหลายโต มึงคิดว่าหมาหลายโต หมาเป็น 10 เนี่ย มึงคิดว่ามันสิอิ่มบ่ หมามันกินหลาย เขาเห็นมันบ่มีหม่องไป เขาเลยเลี้ยงมันไว้ เขาสงสาร บอกเขาเป็นคนใจบุญเลี้ยงหมา ใจบุญเลี้ยง พอไปเขาไปเห็นแล้ว โอ้ย เจ๊ว่าหนูขอเด้อ หนูขอคืนซะ เราก็จั่งให้ ถ้าบ่แม่นเจ้าของมัน เราก็บ่ให้ เราว่าเราคนฮักหมา เราว่าว่า สิว่าจั่งใดซะ ไม่รู้จะเอามาทำไม ทรมานสัตว์ ว่าซั่น ทรมานหมา ว่าซั่น หลอดเว้า แบบเว้าเป็นตุเป็นตะ เว้าคือโตนี่ เป็นเจ้าของมันแต่น้อยจนใหญ่นี่ เป็นหยังกูสิบ่ฮักมัน เวลามันกินข้าวเขาก็ถ่ายรูปมาให้เบิ่ง เออ กูสิกินมื้อละ 10 รอบ มันก็สิเป็นหยัง เราบ่ได้เดือดร้อนเงินมึงในกระเป๋านะ เออ มันสิไปอดไปไหน บักแดงน้อยอ้วนคืออีหยังนี่ แม่นหยังมันสิไปอด เออ ทั้งอาหารเม็ด ทั้งไก่ทอด ทั้งแนวอยากแนวกิน เออ ขนมอีกซื้อให้กิน เออ คะแนนมึงเลี้ยงดีส่ำกูนั่นเลี้ยงหมานั่น เออ กับอันนี้คือกันนี่ ข้อยสิตอบคอมเมนต์อันนี้ เออ ทำไมต้องพูดถึงคนที่เขามาพักแบบนั้น ดูไม่ดีเลย เอ้า ก็ธรรมชาติของคนเว้า ก็มันก็สิเป็นหยัง เฮาบ่ได้เอ่ยชื่อเอ่ยนามเขา หน้าตาข้อยก็บ่ได้ให้ซุมเจ้าเห็น บ่แม่นซะบ่ เออ ก็ข้อยได้ยินข้อยเห็นข้อยก็เว้ามั่วหัวม่วนกันนี่แหละ บ่ได้มีเจตนาสิไปละเมิดเขาดอก เออ ละเมิดสิทธิ์คนอื่น ทำให้เขาเสียหายด้วย ไม่ควรมาพูดออกสื่อขนาดนี้ ว่าซั่น พี่น้อง ผู้ใดล่ะบัดนี้ อาที่ข้อยเว้ามาเจ้าเห็นหน้าเขาหรือยัง ว่าเขาเสียหายนะ เออ กะหม่องนี่มันเป็นหม่องห้องพักให้คนมาเซิงกัน สิว่าจั่งใดซะ กูก็เว้าความจริง เออ สิว่าแนวใดซะ เขาเสียหายแบบใด แบบใดเขาเสียหาย ชื่อกูก็บ่ได้เอ่ย นามสกุลก็บ่มี เออ หน้าตาก็บ่ได้โชว์ หน้าตาก็บ่ได้โชว์ให้เบิ่ง เออ ผู้ใดเสียหาย เสียหาย ผู้ใดเสียหาย ถามแหน่ ฮะ อย่ามาทำเป็นโลกสวยหลายไป เรื่องบางเรื่องก็อย่าโลกสวยเกินไป เออ เออ ถ้าเฮาเอ่ยชื่อ โอ้ย อีอันนั้นมันอยู่บ้านนั่น เฒ่าอันนี้มันอยู่บ้านนี่ มันหนีเมียหนีอันนั้นอันนี้ มานอนนำกันเซิงกัน เออ ชื่ออันนั้นชื่ออันนี้ เออ แบบนั้นหาบ่สมควรพูดอีหลี เออ อันนี้ข้อยผัดคืออยู่นี่ มันเห็นว่าซั่นซะ บางเทื่อมันก็เสียงดังปึงปังปึงปัง เฮาก็ได้ยิน ความหมายเฮาก็เว้านัวหัวม่วนกัน เฮาบ่ได้ไปเอ่ยชื่อเอ่ยนามเพิ่น เข้าใจบ่ เออ ถ้าผิดก็ขอโทษขออภัยเด้อจ้า เอาขอโทษซะ ต่อไปนี้ก็สิบ่เว้าพื้นไผอีกแล้ว เออ เสียงตึงตังนี่ ความหมายคือเวลารถเพิ่นมาโน่นนี่ เออ นั่น เออ ต้องเว้าให้หลอด นะ ขอโทษเด้อ เออ นางผู้ลากมากดี นางผู้สูงส่ง นางผู้โลกสวย เออ ขอโทษหลายๆ ถ้าผิดมกผิดใจก็ได้ แล้วก็ไปบอกคนที่เฮ็ดคลิปล้อเลียนครอบครัวกูนำเด้อ ไปบอกเขาว่า ไม่ควรเอาคลิปเขาไปทำมาหากิน และไปเมิดลิขสิทธิ์ลูกเขา ไปว่าให้ลูกเขา ไปว่าให้ครอบครัวเขาเสียหายๆ คือกูนี่นะ เขาเอิ้นเสียหายของแท้ เออ นะ ควรไปปกป้องมนุษย์ด้วยกัน ไปนะแม่ เอานะแม่ ไปนะแม่ ไปปกป้องนะ เออ แบบนั้นนะควรไปเว้าให้กันว่าคุณไม่มีสิทธิ์ที่จะเอาคลิปเขามาทำหากิน ไม่มีสิทธิ์ที่จะเอาครอบครัวเขามาด่าแบบนี้ คุณละเมิดลิขสิทธิ์เขา ละเมิดความเป็นคน เออ เอาได้ไหม คือบ่ไปห้ามซะ บัดเว้าขึ้นนะ เออ สมควรแล้วที่เขาด่า ว่าซั่น เออ สมควรแล้วที่โดนด่า ถึงว่าแล้วทำไมช่องเขาถึงแฉนักแฉหนา สมควรแล้วที่โดนด่า พุ้นเด้ บัดนี้ไปเข้าข้าง ว่าสิ แทนที่ คือเด็กน้อยนะ มานาน้อยนะ มันเว้าเป็นบ่ เว้ามันก็บ่เป็น เอามันไปเว้า เอามันไปด่า อีเออ อีลิงกัง อีจังซั่น อีจังซี่ อีปัญญาอ่อน อ้าว นั่นแหละ สูละเมิดนะ สูคือบ่ไปบอกเขาแน่ซะ ฮะ สูคือบ่ไปบอกเขาแน่ เออ อย่าสิมาโลกสวยเรื่องบ่เป็นเรื่อง อันบักแดงน้อยน่ะก็บ่ต้องห่วงมันดอก เออ เดี๋ยวมันตายสูเห็นศพมันเองดอก เออ ไผมันสิมาเลี้ยงหมาปล่อยให้อดอยากปากแห้ง เออ หมาแมวนี่กูแฮงให้กิน เลี้ยงหมาเลี้ยงแมวมันดีกว่าเลี้ยงคน 100 เท่าพุ้น เออ เข้าใจบ่ เขามีปากแต่เขาพูดไม่ได้ เลี้ยงคนน่ะมันมีปาก เวลามันหนีมันก็เว้าพื้นเฮา เวลามันได้สแต็กมันก็ว่าเฮาดี เออ เลี้ยงคนน่ะเลี้ยงบ่เชื่อง เลี้ยงหมาดีกว่า เลี้ยงแมวดีกว่า ได้บุญกว่าเยอะ เออ นะ บ่ต้องมาทำเป็นห่วงดอก ห่วงแบบนี้ ห่วงว่าให้คนอื่นเขาเสียหาย กับอันนี้คือกันนี่ เวลาเอฟซีว่าก็ไม่พอใจ เออ สุดท้ายก็เป็นแบบที่เขาว่า นี่เห็นบ่ เออ สุดท้ายก็เป็นแบบที่เขาว่า ให้พ่อแม่แบบไหน ว่าซั่น ฉันไปทำอะไรเหรอคะ ฉันไปทำอะไรให้ลูกฉันเหรอคะ ออกสื่อนะคะ ลูกฉันอยากกินมาม่า ฉันมันผิดหัวด้วยเหรอคะ ผิดหัวมึงด้วยเหรอคะ เออ ลูกกูไม่อยากกินมาม่า มันผิดมึงซะบ่คะ เออ เป็นพ่อแม่แบบไหนวะ เอ้า ก็พ่อแม่ปกติแหละ เลี้ยงลูกแล้วเอาข้าวเอาน้ำให้มันกิน เอานมให้มันกิน ก็ปกติแหละ สิให้เฮ็ดแนวใดซะ สิให้ได้ดังใจตามที่สูมีบ่ สูมีกว่ากูแล้วกูสิให้กูทำตามสูเลี้ยงลูกสู แล้วกูทำตามที่สูเลี้ยงลูกสูบ่ มันบ่แม่นแล้วจ้า อย่ามาละบอก อย่ามาบอก อย่ามาสอนกัน เฒ่าหัวหงอกเบิดแล้วไผก็ได้ เออ มีแต่รอมื้อลงๆ เบิดแล้วไผก็ได้ อย่ามาบอกเถาะ เอาครอบครัวตัวเองน่ะให้ดี เอาครอบครัวตัวเองน่ะให้รอด ก่อนสิมาเว้าใส่คนอื่นน่ะ เออ ดีพอหรือยัง ฮะ มีทุกสิ่งทุกอย่างหรอบ่ จั่งสิมาเว้าใส่คนอื่นกะด้อกะเดี้ยปานนี้หั่น ว่าแต่คนอื่นบ่ดี บ่เคยว่าตัวเองบัดนี้ เออ ตราบใดคนที่มันมักเว้าให้คนน่ะ นั่นแหละมันบ่แม่นคนดี ข้อยสิบอกไว้ให้ซะเลย คนที่เขาดีนะคือคนเขานอนอยู่วัด ฟังธรรมะธรรมโม นะ รู้จักคำดีชั่ว คือกูนี่กูก็บ่ดี กูบ่สามารถที่ไปอยู่วัดได้ ถ้ากูบ่ดี จิตใจยังลุ่มเหล้าอยู่ อยู่วัดบ่ได้กูนี่ ถ้าผู้ใดเว้าหยังมากูสวนใส่คืนโลด ว่าซั่นซะ เออ เว้าแนวบ่แม่นนะ เออ อยากส่ออยากสน สิเมือไทยมื้อใด บ่เมือไทยมื้อใด ว่าสิมาส่อมาสน หาจะแตกคือซัง คนเฮา เออ ก็คิดนะแม่ คือจักเว้าหยังก็เว้า คิดว่าตัวเองคักติ คิดว่าตัวเองนี่เป็นคนดีคักติ มาเว้าใส่เขาแบบนั้นฮะ บ่ เอาหยังมาตรวจจับว่ามึงเป็นคนดีกว่าคนอื่นเขานะ กูถามสูแน่ ผู้ใดมาตัดสิน ฮะ ถ้าบ่มักบ่พอใจก็เลื่อนผ่าน บ่ได้บังคับจิตใจ เออ คนที่เขาอยากเบิ่งเขาก็เบิ่งอยู่ ถ้าเจ้าบ่มักหลาย เฮ็ดผิดมกผิดใจ ถ้าข่อยมันบ่ดีกับสายตา อันซุมเลวๆ พวกนั้นหั่น เออ ก็อย่ามาเบิ่ง เออ เข้าใจบ่ อยากฮู้อยากเห็นเบิดทุกอย่าง บ่ว่าโพสต์คลิปหยังไปก็ โอ้ย เออ จอบอยู่ซั่นมื้อๆ คือสิบ่ได้เฮ็ดงาน ถ้าคนเฮ็ดงานบ่มีเวลาดอก มันบ่มีเวลามาดูดคลิปคนอื่นไป ไปบอกเขาแหน่เด้อ แม่คนดี แม่โลกสวย ไปบอกเขาแหน่จ้า เออ การนำเรื่องคนอื่นไปด่าออกโซเชียลน่ะ เออ จริงมั่งไม่จริงมั่งนะ เขาไม่เรียกคนดีหรอก อีพวกเหี้ยนะหั่น กูสิบอกไว้หั่นนะ เออ มันก็คนซั่วๆ คือกันหั่นแหละ เออ จับกลุ่มจับก้อนกัน โอ้ย ทำเป็นขบวน ทำเป็นกิจจาลักษณะ ทำเป็นงานเป็นการ ทุย เออ เอาพี่น้องไป ขี้เดียด เออ ขี้เดียดพวกคนดี คนดีขี้แหล่นะ